చిన్నమ్మ గారు, ఠాక్రే సాహెబ్ వచ్చేసాడు. వచ్చిన విషయం ఏంటో తెలియజేయండి. మీరు యుద్ధంలో ఓడిపోయారు కాబట్టి మీరు మాకు పన్ను కట్టాలి. ఏం చెప్తున్నారు ఠాక్రే గారు? ఎవరితో ఓడిపోయారు? మీరు పెట్టిన ఈ కపట యుద్ధానికి మేము ఓడిపోయామని చెప్తున్నారా? పన్ను కట్టాలంట. పన్ను మీరేమన్నా అన్నదమ్ములా, అక్క చెల్లెల, లాంగులా? మీకెందుకు కట్టాలి పన్ను? మీరేమన్నా పంటలు పండిస్తున్నారా? అలసరి వాళ్ళు కమ్ములు ఇస్తున్నారా? మేఘం వర్షం కురిపిస్తుంది, భూమి పంటనిస్తుంది. ఎక్కడి నుండో వచ్చిన ఎంగిలి కుక్కలు మీకు పన్ను కట్టాలా? చిన్నమ్మ, విన్నారా మంత్రి వర్య? చెరకు తినడానికి వదిలిన తప్పుకి కూలి కూడా మేమే కట్టాలంట. చిన్నమ్మ, ఇట్స్ టూ మచ్. ఏ ఊరికే అరవకు. స్వచ్ఛమైన భారతదేశానికి వచ్చి మా అన్నం తిని మాకే ద్రోహం కలిపెడతారా? గుర్తుపెట్టుకో, ఏదో ఒక రోజు చెప్పా పెట్టకుండా అర్ధరాత్రిలో మా దేశం వదిలి వెళ్లాల్సి వస్తుంది. తినడానికి తిండి లేదు కానీ పొగరికి మాత్రం ఏమీ తక్కువ లేదు. ఇలాగే పొగరు చూపించిన మైసూరు మహారాజుని మేము మట్టి కల్పించాము. అదే మీ వీరత్వం వల్ల కాదు, మీ కుట్ర వల్ల. మైసూరు వాళ్ళని పాడు చేయ, మరాఠా వాళ్ళని పాడు చేయి, ఇంకొకరిని ఎత్తి కట్టి మొత్తం హిందూ దేశాన్ని మింగేయాలని చూస్తున్న నక్క వంశస్థులు కాదా మీరు? భారతీయులు అంటే మీలాగా పిరికి వాళ్ళు, చేతకాని వాళ్ళు కాదు. ఈ దేశం ఉప్పు తిని మరొకరి ఆస్తిని కప్పలించిన వాళ్ళం కూడా కాదు. మీలా యుద్ధానికి భయపడే వాళ్ళం కూడా కాదు. ఇదే చివరిసారి. ఇంకొకసారి కిత్తూరు రాని ఎదురుగా పన్ను అడిగే వాళ్ళ నాలుక చీలిపోతుంది, జాగ్రత్త. చిన్నమ్మ, మీరు మా కంపెనీని అధిగమించి మాట్లాడుతున్నారు. మీ కంపెనీ మా దేశం నిలిపేయడానికి స్థలం భిక్ష వేసింది మేము. నియమాలను పాటించమని చెప్పే అధికారం మాది. చిన్నమ్మ, కిత్తూరు మాది, కిత్తూరు మీద అధికారం మాది. ఏమన్నారో కుక్క? కిత్తూరు ఏమైనా మీ తాత ముత్తాతలు సంపాదించిన ఆస్తా ఏంటి? ఎంగిల్ కుక్కలను రోడ్డున విసిరేసి వెనకాడుకుంటా ఇల్లులు తోడ్పడి మోసంతో గొంతు కోసలు వాడు భారతీయుడికి లేదు. పోరాడే శక్తి ఉన్న వీరమైన మేము యుద్ధంలో పోరాడి వీరమన్నానైనా పొందుతాం కానీ ఎప్పటికీ మిమ్మల్ని చెందుకొని గుర్తుపెట్టుకో. శత్రుకుండల ధైర్యం ఉన్నాయి. కిత్తూరి చెన్నమ్మ భారతదేశాన్ని ఆక్రమించాలని చూసిన తలని దగ్గర నరికి కిత్తూరి విజయ పతాకం ఎగరవేయకపోతే నా పేరు కిత్తూరి చెన్నమ్మనే కాదు. ఏ ఠాక్రే, ఇంకొకసారి నోటి నుండి పన్ను అనే శబ్దం వినిపిస్తే నీ నాలుక చీలేస్తా, జాగ్రత్త. యుద్ధానికి సిద్ధం చేయండి, రణశంఖం ఊదండి. గెలిస్తే రాజ్యం, చేస్తే వీర స్వర్గం. కిత్తూరుకి జయం కలుగు కాక. జై భారమాతే, జై భువనేశ్వరి, హర హర